నేను యాక్చువల్గా పన్నీర్ స్నాక్ ఐటమ్ చేస్తున్నాను. వెల్కమ్ టు ఇండియాస్ లార్జెస్ట్ డిజిటల్ మీడియా నెట్వర్క్ SumanTV. వెల్కమ్ టు కిచెన్ స్పెషల్. ఈరోజు కిచెన్ స్పెషల్లో రమ్య గారు ఫ్రమ్ నల్లకుంట ఏం వండబోతున్నారు నాకు కూడా తెలియదు. చెప్పాలి అంటే రమ్య గారు రావాల్సిందే. సో ప్లీజ్ వెల్కమ్. హాయ్ రమ్య గారు. హాయ్, హౌ ఆర్ యూ అండి? ఐఎమ్ ఫైన్, థ్యాంక్ యూ. సో కుకింగ్ అనేది మీకు ఇష్టమా? అవును, ప్యాషన్, ఇంట్రెస్ట్ ఉంది. ఓ, సో ఇట్స్ అ కైండ్ ఆఫ్ స్ట్రెస్ బస్టర్ అంతేనా? స్ట్రెస్ బస్టర్. ఇంకొకటి కిడ్స్ కూడా ఇంట్రెస్ట్ తోని తింటారు కదా, వాళ్ళ కోసం వెరైటీ కుక్ చేయడము అలవాటు అయిపోయింది. సో ఏం ఇంట్రెస్టింగ్ గా తింటారు మీ పిల్లలు? అన్ని స్నాక్ ఐటమ్సే, ఎందుకంటే ఈజీగా హోమ్ మేడ్ అయిపోతుంది. వాళ్ళకి ఈవినింగ్ స్కూల్ నుంచి రాగానే కొంచెం రిలాక్సేషన్, ఎందుకంటే మార్నింగ్ బాక్స్లో అయితే రొటీన్గా పెడతాం కదా కర్రీ రైస్. వాళ్ళ ఇంటికి రాగానే కొంచెం స్నాక్స్ పెడితే కొంచెం రిలాక్స్ అయ్యి మైండ్ ఫ్రెష్ అయిపోయి కొంచెం తిని వాళ్ళ హోంవర్క్స్ వాళ్ళు చేసుకుంటారని. బికాస్ వాళ్ళ స్ట్రెస్ బస్టర్ ఎప్పుడు స్నాక్సే. రైట్. సో ఈ రోజు మాకేం ప్రిపేర్ చేసి చూపించబోతున్నారు? నేను యాక్చువల్గా పన్నీర్ స్నాక్ ఐటమ్ చేస్తున్నాను. దానికి పెట్టిన పేరు యాక్చువల్గా మా హస్బెండ్ పెట్టారు. దీనికి పేరు పన్నీర్ ట్రీట్. పన్నీర్ ట్రీటా? ఎస్. ఓ, ఓకే. సో పన్నీర్ ట్రీట్ అంటే మీ వాళ్ళందరికి ఇష్టం, అందుకే అదొక ట్రీట్. యా, పన్నీర్ తోటి కొంచెం ఎక్కువ రోటీస్ తోటి తింటారు. ఇంకోటి పన్నీర్ అంటే కొంచెం ఇష్టంగా తింటారు. అది హెల్దీ ఫుడ్ కదా, ప్రోటీన్ కూడా పిల్లలకి కొంచెం చెబ్బిగా అవనికే కూడా అది ఒకటి లాగా. సో వెజ్ స్నాక్ ఐటమ్ అంటే మెయిన్ మేము ఇంట్లో చేసేది పన్నీరే. రైట్. సో మా ప్రేక్షకులకి ఒకసారి ఇంగ్రీడియంట్ పన్నీర్ ట్రీట్ పరిచయం చేయండి. షూర్, డెఫినెట్లీ. బాయిల్డ్ పొటాటో, పన్నీర్, ఆనియన్స్, కొత్తిమీర, పచ్చిమిరపకాయలు, క్యాప్సికమ్, మైదా, జీలకర్ర పౌడర్, చాట్ మసాలా, అల్లం ఎల్లిగడ్డ, ఇంకోటి జీరా పౌడర్, జీలకర్ర, ఇంకోటి లాస్ట్కి వచ్చేసి బ్రెడ్. ఓకే, సో ప్రాసెస్ని స్టార్ట్ చేద్దామా? షూర్, డెఫినెట్. ఏం చేయాలి ముందుగా మనకు కావాల్సింది బాయిల్డ్ పొటాటో, దీన్ని స్మాష్ చేసుకోవాలి. ఓకే, సో మీకు ఒక బౌల్ కావాలా? యా. మీరు ఎక్కడ నేర్చుకున్నారండి ఇది? ఇంట్లోనే, మదర్ ఎక్కువ. ఓకే. పొటాటో స్మాష్ చేసుకున్న తర్వాత మనం పన్నీర్ని ఇలా తురుముకోవాలి. ఓకే. నెక్స్ట్ ఆనియన్స్ వేసేసాను. సో ఇప్పుడు మనం పొటాటో స్మాష్డ్, పన్నీర్, ఆనియన్స్ వేసాం. ఓకే. క్యాప్సికమ్ ఆప్షన్ యాక్చువల్గా, దీని బదులు క్యారెట్ కూడా వేసుకోవచ్చు. ఓకే. అండ్ బెల్ పెప్పర్స్ డిఫరెంట్ కలర్స్ వస్తున్నాయి కాబట్టి అవి కూడా యాడ్ చేసుకుంటే ఎందుకంటే కలర్ఫుల్ గా ఉంటుందని. ఇంకోటి పచ్చిమిర్చి. మామూలుగా క్యాప్సికమ్ తినమన్నా పిల్లలు తినరు. ఇలా అయితే కొంచెం స్మాష్ అయిపోయి ఫ్రై అయిపోతుంది కాబట్టి డెఫినెట్ గా ఇంట్రెస్ట్ చూపిస్తారు. యు నో వాట్, క్యాప్సికమ్ లేడీస్ కి స్పెషల్లీ ఆఫ్టర్ 30-35 లేడీస్ కి చాలా మంచిదంట. అవును, క్యాప్సికమ్. కానీ ఎక్కువ మంది ఇంట్రెస్ట్ చూపియరు క్యాప్సికమ్. తర్వాత అల్లం ఎల్లిగడ్డ పేస్ట్. సో పచ్చిమిర్చి, అల్లం ఎల్లిగడ్డ పేస్ట్ చేసి, నెక్స్ట్ యా జీలకర్ర పౌడరా? ఇదన్నీ ఒక్కొక్క స్పూన్స్ వేసేసుకోవచ్చు. అది మన ఆప్షన్. ఇది కూడా కొంచెం వేస్తే టేస్ట్ వస్తుంది. అండ్ పొటాటో కూడా ఉంది కాబట్టి విరుగుడుగా కూడా జీలకర్ర పౌడర్ పనిచేస్తుంది, వేసుకోవడమే ఉత్తమం. జీరా కొంచెం స్టమక్ కి చాలా మంచి, డైజెషన్ కి. కరెక్ట్. ఇది కూడా ఆప్షనే. చాట్ మసాలా. పెప్పర్ అయితే కొంచెం చూసి వేసుకోండి, ఎందుకంటే కొంచెం కారం ఉంటుంది కాబట్టి. సో చిల్లీ పౌడర్ కూడా వేయాలి కాబట్టి పెప్పర్ చూసి వేసుకోవాలి. అది ఆప్షనల్. అది కూడా డన్. మనకి ఇంట్రెస్ట్ ఉంటే ఏం లేదు. పెప్పర్ అంటే కొంచెం టేస్ట్ చేంజింగ్ ఉంటుంది ఎంతైనా. వచ్చేసి నెక్స్ట్ పసుపు, కామన్ ఐటమ్. సాల్ట్ తగినంత, ఎవరి టేస్ట్కి తగినంత వారు. కారం కూడా టేస్ట్ తగినంత. ఆల్రెడీ పెప్పర్ ఉంది, గ్రీన్ చిల్లీ కూడా ఉంది కాబట్టి కొంచెం తక్కువ వేసాను. మొత్తం మిక్స్ చేసుకోవాలి. ఓకే. డన్. వాట్ నెక్స్ట్?
కొంచెం మైదాలో వాటర్ మిక్స్ చేసి పేస్ట్ లాగా చేసుకోవాలి. ఓకే, ఫస్ట్ మనం మైదా తీసుకొని ఇట్లా వాటర్ వేసేసి పేస్ట్ లాగా చేసుకోవాలి, బ్యాటర్ లాగా. సో దట్ ఇది డిప్ చేసి బ్రెడ్ క్రమ్స్ అతుక్కోనికే మనం ఈ బ్యాటర్ యూస్ చేస్తాం, కొంచెం క్రిస్పీ రానికే కూడా. రైట్. సో నేను స్టవ్ వెలిగించిన వెలిగించండి, అప్పుడు ఆయిల్ వేడవుతుంది. సో డీప్ ఫ్రై లాగా అవ్వాలా? ఎస్, డీప్ ఫ్రై. ఓకే, దెన్ దీన్ని ఇలా రౌండ్గా బౌల్స్ లాగా చేసుకొని దీంట్లో డిప్ చేసేసి మైదా ఫస్ట్ కోటింగ్, బ్రెడ్ క్రమ్స్ సెకండ్ కోటింగ్ లాగా. మైదా ఫస్ట్ కోటింగ్, బ్రెడ్ క్రమ్స్ వచ్చేసి లాస్ట్. సో మీరు నార్మల్ బ్రెడ్స్ సాఫ్ట్ మనం యూజ్ చేసే బ్రెడ్స్ యూజ్ చేశారు, రస్క్స్ అండ్ ఆల్ కాకుండా. రస్క్ అండ్ కొంతమంది డ్రై క్రమ్స్ ఉంటాయి కదా, అవి కూడా యూజ్ చేస్తారు. ఏ షేప్ అన్నా చేసుకోవచ్చు, ఇట్లా మన ఇష్టం. టిక్కీస్ టైప్ లో అయినా, బౌల్స్ టైప్ లో అయినా. నేనైతే మోస్ట్లీ బౌల్స్ ప్రిఫర్ చేస్తాను, వాళ్ళకి ఏదో బాల్ లాగా ఆడనికి ఉంటుందని. సో ఆయిల్ ఈ టెక్ వరకు ఇవన్నీ చేసుకుందామా? యా, డన్. ఇలా ఫ్రై చేసుకోవాలి, షాలో ఫ్రై, బ్రౌనిష్ కలర్ వచ్చేంత వరకు. ఓకే, మీడియం ఫ్లేమ్లో ఫ్రై మీడియం ఫ్లేమ్లోనే చేసుకోవాలి, ఎందుకంటే చాలా మెత్తగా ఉంటుంది కదా. ఇది ఇది ఏమంటారు, సగం సగం ఇలా రాకూడదు. ఓకే, లోపల వరకు కుక్ అవ్వాలంటారు, అదే బాధ. ఎస్, లోపల వరకు కుక్ అవ్వాలి. ఓకే, సో ఒక్కొక్కటిగా ఇందులో వేసేసుకుందాం. సో రమ్య గారు వేడి వేడి పన్నీర్ ట్రీట్ గార్నిష్కి సిద్ధమైంది. ప్లేట్ డెకరేషన్ మరింత ఇంట్రెస్ట్ ని క్రియేట్ చేస్తుంది కదా. కార్వింగ్ కూడా ఇంట్రెస్ట్ ఉంది నాకు. ఓ, చేస్తారా? చేశాను ఒకసారి. ఓ, మనం ఆప్షన్కి చాట్ మసాలా కూడా వేసుకోవచ్చు, స్ప్రింకిల్ చేద్దాం. చేయండి. ఓకే, లెమన్ యూస్ చేయలేదు కాబట్టి చాట్ మసాలా డిఫరెంట్ టేస్ట్ వస్తుంది లెమన్ బదులు ఆప్షన్. సో వేడి వేడి పన్నీర్ ట్రీట్ టేస్ట్ చేయండి. షూర్, నేనైతే వెయిట్ చేస్తున్నాను ఈ మూమెంట్ కోసం. కాకపోతే ఆయిల్ కొంచెం టెన్షన్గా ఉంది నాకు. మనం ఆయిల్ లేకుండా కూడా చేసుకోవచ్చు, ఆప్షన్ అది. ఓవెన్ లో కూడా చేసుకోవచ్చు. ఓ, ఈ టిక్కీ కరెక్టే కదా, ఆయిల్ ని జస్ట్ బ్రష్ చేసి ఓవెన్ లో కూడా చేసుకోవచ్చు. మనం ఆయిల్ బదులు బటర్ కూడా వాడచ్చు. ఎస్, విడివిడిగా ఉంది. సాస్ లో డిప్ చేసుకొని తినాలి. నేను ట్రూ రివ్యూ ఇస్తానే. షూర్, ఈగర్లీ వెయిటింగ్. నిజంగా బాగుందండి. అంటే కొంచెం ఆ ఆయిల్ దగ్గరే కాంప్రమైజ్ అయ్యాం, బికాస్ డీప్ ఫ్రై మనం కాన్షియస్ కాబట్టి. కిడ్స్ కి ఓకే, ఇది కానీ పెద్దవాళ్ళు మాత్రం కొంచెం ఏమంటారు, ఆయిల్ ఇట్లా బ్రష్ చేసేసి బటర్ గీ బ్రష్ చేసి ఓవెన్ లో పెట్టేసుకుంటే కూడా ఒక రకంగా చెప్పాలంటే హెల్తీ స్నాక్ చెప్పొచ్చు. ఎస్, అండ్ యు నో వాట్, దీన్ని ఒకవేళ మనం పావులో మధ్యలో పెట్టుకున్నాం అనుకోండి, వడపావు లాగా కూడా తినొచ్చు కదా. ఎస్, సో దీంతో మల్టీ మనం చేయొచ్చు అండ్ శాండ్విచ్ చేయొచ్చు, వడపావు లాగా కూడా చేసుకోవచ్చు. టేస్ట్ మాత్రం నిజంగా చాలా బాగుంది. ఎస్, ఆ ఆయిల్ ఒక్కటే అయితే, బికాస్ ఆ చాట్ మసాలా టేస్ట్, జీలకర్ర టేస్ట్, అన్ని టేస్ట్ కూడా తగులుతున్నాయి. జీలకర్రనే ఎక్కువ టేస్ట్ వస్తుంది దీంట్లో మంచిగా. థ్యాంక్ యూ సో మచ్ అండి, ఒక మంచి ఐటమ్ ని, స్పెషల్ గా కిడ్స్ ని అట్రాక్ట్ చేసే ఐటమ్ ని మా ప్రేక్షకుల కోసం పరిచయం చేసినందుకు. థ్యాంక్ యూ అండి.